एक्शन। नमस्कार ट्रैलर लाच श्री तलसाने यादव गार मिनिस्टर गार की धन्यवाद अलागे सिम एपड़ेपड़ू चूस्तू डैरेक्टर गार ओटी रिजन सारे चला रिक्वेस्ट का सार थिटर क्वालिटी यानी सिम या सौंड एफेक्ट्स उठाजी सार इपदाक वेटे थिटर कोसम वेटे खचिता थिटर की त्वर रिज़् राबोदी अलागे जनरल करोना टाइम में एम चुनारे फस्ट सिम थिटर मूसे तरवा लेट थिटर स्टार्ट का मिगता प्लेसल सेफेस्ट प्लेस एना अभी थिटरे खचिता थिटर की रही थिटर चूँ डोंट एंकरेज पैरसी अलागे मन डैरेक्टर गारम रिज तरह बेस्ट डैरेक्टर अंत बेस्ट रिसर्च स्कॉलर अंकंटे श्मशान आये चेस रिसर्च देवड़ संबंधी टेंपल्स आज रिसर्च साइंटिस्ट आये रिसर्च मूडिट कल अद्भुत पाइंट असला मेम चूस मेवा मेम थिटर चूस्ते चाल प्रिव्यू चूस षाक कामडी एदो सेपरेट अति की कामडी यानी एदो हीरो तो चेसिन कामडी यानी अला कथ कामडी पंडिंचिन विधान चूस्ते ऐ एम वेरी ब्लेस्ड तो नाकु मंची गुर्तिंपु वस्तुंदनुकुन्नाम thanks to director Kumar Janakiram garu please watch the movie in theaters very soon it is coming in the theaters thank you very much thank you all అందరికి నమస్కారం నా పేరు స్వాతి మండల్ ఈ రోజు మన మూవీ జీఎస్టీ ట్రైలర్ లాంచ్ అయ్యింది అండ్ మన సినిమాటోగ్రఫీ మినిస్టర్ లాంచ్ చేశారు నేను చాలా హ్యాపీగా ఫీల్ అవుతున్నాను అండ్ చాలా క్యూరియస్ గా ఉన్నారు బికాజ్ మన ట్రైలర్ లో మీకు సస్పెన్స్ తర్వాత ఇంట్రెస్ట్ అన్ని కనిపిస్తాయి లవ్ కనిపిస్తాయి రొమాన్స్ కనిపిస్తాయి సో మీరు అన్ని చూసి గెస్ చేయాలి దట్ మీకు అంటే మూవీ దీని గురించి ఈ మూవీ అని so it is like a horror film of course adi meeku ardham avutundi but this is a topic between god shaitan and technology so the first time ilanti topic paina oka movie ostundi and nenu ee movie lo oka part ante play chesanu as a lead so nenu chala happy ga feel avutunnanu I hope ee trailer youtube lo tv lo ocche tarvata meeru chuse tarvata meeku kuda nachutai and then meeru chala excited ga untaru eppudu theaters lo ostai eppudu valli theaters lo chudalani अंदर की नमस्कार इपड़े मन फिल्म जीएसटी गॉड सैतान टेक्नोलॉजी मूवी ट्रैलर मन मंत्रिवर्यु श्री तलसानी श्रीनिवास यादव गारत ट्रैलर लाच जरूरी अंड मन मूवी जीएसटी जी अंटे गॉड अटे देवल्क संबंधी यानी सैतान दय्याल की संबंधी अं टेक्नोलॉजी सैंस पाइंटी मूडिं कंपारीजन असल सृष्टि यजम देवड़ा दयमा सैंस अने मूडिंट निजमनि मन डायरेक्टर श्री कुमारी जानकीराम गारु तनकुन्ना एक्सपीरियंस दादापू इंडस्ट्री 10 टू 15 इयर्स नुंची तनु इन रोजुलु तनु वर्क चेसिन एक्सपीरियंस पॉइंट नि तीसुकोनि ओक मंची एग्जाइटिंग एलिमेंट्स तो मन मुंदुकु राबोतुन्नारु अंदरिकी कूडा चिन्नप्पटि नुंची चाला मंदिकि चाला चाला अपोहलु उंटायि असलु देवुडु दय्यं सैंस ई मूडिंटिलो एदि निजं एवरु गोप्प अनेदि सो नेनु 100% प्रामिस चेसि चेप्तुन्नानु దానికి సమాధానం కావాలంటే మాత్రం మీరు ఖచ్చితంగా మా జీఎస్టీ సినిమాని చూడండి 100% యు విల్ గెట్ ద క్లారిఫికేషన్ సో మూవీ చాలా బాగుంది అండ్ ట్రైలర్ కూడా మీ అందరికీ నచ్చుతుంది కామెడీ రొమాన్స్ ఎంటర్టైన్మెంట్ తో పాటు ఒక మంచి సోషల్ మెసేజ్ తో మేము మీ ముందుకు రాబోతున్నాము అందరికీ నమస్కారం మా తొలుమూల చిత్రాల బ్యానర్ పై నిర్మించినటువంటి గాడ్ సైతాన్ టెక్నాలజీ మూవీ ట్రైలర్ ని ఈ రోజు సినిమాటోగ్రఫీ మంత్రివర్యులు శ్రీ తలసాని శ్రీనివాస యాదవ్ గారు లాంచ్ చేసినందుకు వారికి ప్రత్యేకంగా ధన్యవాదాలు తెలియజేస్తున్నాను ముఖ్యంగా ట్రైలర్ ని చూసి అసలు ఏం మెసేజ్ ఉంది అసలు టైటిల్ ఏదో చాలా డిఫరెంట్ గా ఉంది బాగుందని మంత్రి గారు అడిగి అసలు ఏం మెసేజ్ ఇస్తున్నారు అని చెప్పి సబ్జెక్ట్ నుంచి అడిగి తెలుసుకొని
ఆ సినిమా యొక్క సందేశాన్ని చెప్పిన తర్వాత వాళ్ళు ఎగ్జైటెడ్గా ఫీల్ అయ్యి చాలా మంచి కంటెంట్ ఉంది అని చెప్పి చాలా అభినందించినందుకు వారికి మరొకసారి ప్రత్యేకంగా మా చిత్ర యూనిట్ తరఫున ప్రత్యేక ధన్యవాదాలు తెలియజేస్తున్నాము. అలాగే ఇక కంటెంట్ విషయానికి వస్తే అసలు ఈ సమాజంలో దేవుడు దయ్యము సైన్స్ పైన చాలా అపోహలు అవన్నీ ఉన్నాయి. వాటి నిగ్గు తీల్చడానికి మేము ధైర్యంతో ముందుకొస్తున్నాము. ఎందుకంటే చాలా సినిమాలు టాలీవుడ్ నుంచి హాలీవుడ్ వరకు ఎన్నో హర్రర్ సినిమాలు దేవుళ్ళ సినిమాలు సైన్స్ సినిమాలు చాలా వచ్చాయి. కానీ ఆ మూడింటిని కలగలిపి అందులో అసలు ఏది వాస్తవం ఏది అబద్ధం అనే విషయాన్ని మేము చెప్పాలనుకుంటున్నాము. సినిమాలో ఈ హర్రర్ అంటే ఓన్లీ ఒక రకం ఒక వర్గానికి పరిమితమైనటువంటి ప్రేక్షకులు కాకుండా అన్ని వర్గాల ప్రేక్షకులని ఆకర్షించేలా లవ్ సెంటిమెంట్ కామెడీ హర్రర్ సస్పెన్స్ థ్రిల్లర్తో పాటు మంచి మెసేజ్ ఓరియంటెడ్ ఉంటుంది. కాలేజ్ సీన్స్ కూడా అలా ఉంటాయి. కాలేజ్ సీన్స్లో కూడా ఇందులో ఉండే సీన్స్ కూడా కాలేజీలో ప్రతి సీను చాలా డిఫరెంట్గా ఉంటుంది. లవ్ సీన్స్ ఉంటాయి, లవ్ సీన్స్లో కూడా ప్రతి ఒక్కటి డిఫరెంట్గా ఉంటుంది. హర్రర్ సీన్స్లో అయినా డిఫరెంట్గా ఉంటుంది. ఇట్లా ప్రతి ఒక్కటి డిఫరెంట్ ఉన్నది. ఇలా డిఫరెంట్ ఉంటాయి డిఫరెంట్ ఉంటాయని చాలా సినిమాలు ఏదో రిలీజ్ ముందు చాలా డిఫరెంట్గా ఉంటాయి, మా సినిమా చాలా కొత్తగా ఉంటుందని చెప్పినట్టుగా నేనేదో అలా మీ ఎక్స్పెక్టేషన్ పెంచుకోవడానికి ఏదో ఆవేశం కోసం చెప్తున్న మాట కాదు, వాస్తవంగా చెప్తున్నాను, బల్లగుద్దు చెప్తున్నాను. ప్రతి సీను మాత్రం ఎక్సలెంట్గా చాలా డిఫరెంట్గా కొత్తగా ఉంటుంది. రేపు సినిమా చూసిన తర్వాత కూడా ఇదే మాట రేపు డెఫినెట్గా రివ్యూ అలాంటిదే ఇస్తారు. అలా సీన్లు అలా ఉంటాయి. ప్రతి సీను చూస్తున్నప్పుడల్లా చాలా ఎగ్జైట్గా ఫీల్ అవుతూ అసలు నెక్స్ట్ ఏంటి నెక్స్ట్ ఏంటి నెక్స్ట్ ఏంటి అంటూ చివరి క్షణం వరకు చాలా ఉత్కంఠ భరితంగా సాగే చిత్రం ఇది. ఈ చిత్రం అన్ని వర్గాల ప్రేక్షకులను ఆకర్షించడంతో పాటు మంచి మెసేజ్ని కూడా ఇస్తూ సమాజానికి అసలు ఇన్నాళ్ళు ఏది వాస్తవం అని తెలియకుండా ఒక ప్రశ్నగా మిగిలిపోయిన దానికి అసలు వాస్తవం మేము చెప్పబోతున్నాము. మంచి మెసేజ్తో వస్తున్న సినిమా. ఈ సినిమాలో కథే హీరో, కథే కథానాయకుడు అయినటువంటి మా చిత్రము రేపు పొద్దున ఖచ్చితంగా ఒక ట్రెండ్ క్రియేట్ చేస్తానని చెప్పబోతున్నాం. ఎందుకంటే ఒక సీనియర్ జర్నలిస్ట్ ఒక మాట చెప్పారు, వారు ఈ సినిమా చాలా ట్రెండ్ క్రియేట్ చేస్తానని చెప్పారు. ఎందుకంటే హర్రర్ సినిమాలంటే ఏదో ఒక బిల్డింగ్లోనో ఒక అడవిలోనో ఏదో చేస్తుంటారు. కానీ ఒక హర్రర్ సినిమాలో ఒక లవ్ని సెంటిమెంట్ని కామెడీని సస్పెన్స్ని హర్రర్ని థ్రిల్లర్ని దాంతోపాటు ఒక మంచి మెసేజ్ని మిక్స్ చేసి చేయడం అనేది అది అసాధ్యము. కళా అలాంటి చిత్రం తీశారంటే ఇప్పటి వరకు తీసిన హర్రర్ సినిమాలకు మించి డిఫరెంట్గా కొత్తగా వస్తున్న సినిమా అని చెప్పి చాలా ప్రశంసించారు. వారు ప్రశంసించినందుకు వారికి ప్రత్యేకంగా ధన్యవాదాలు చెప్తున్నాను. వారు ఎవరు ఏంటనే నేను తర్వాత ప్రెస్ మీట్లో చెప్తాను. రేపు రిలీజ్ తర్వాత ప్రేక్షకుల ప్రశంసలు కూడా పొందుతుందని చెప్పి దాంతోపాటు విమర్శకుల ప్రశంసలు కూడా పొందుతుందని చెప్పి భావిస్తూ మరొకసారి మా థియేటర్ ట్రైలర్ని లాంచ్ చేసినటువంటి సినిమాటోగ్రఫీ మినిస్టర్ శ్రీ తలసాని శ్రీనివాస్ యాదవ్ గారికి ప్రత్యేకంగా ధన్యవాదాలు తెలియజేస్తూ కథే కథానాయకుడు అయినటువంటి మా చిత్రం మీరందరూ థియేటర్కు వచ్చి ఈ సినిమాను చూసి ఆదరిస్తారని చెప్పి ప్రేక్షక దేవుళ్ళకి మరొకసారి ధన్యవాదాలు తెలియజేస్తున్నాను.